พี่น้องมาเบิ่งตลาดดอนแคน ถุงละ 100 เออ ถุงละ 100 ถุงละ 100 ก็ซื้ออยู่เลยล่ะ เออ ห้ามกันไว้ ห้ามกันไว้ อย่าสะเต้น ถูกคือกัน ผักกะแยง 40 บาท ผักกะแยง ซื้อไปอะไรนักหนา โอ้ย มันหลายโพด เขาไปขายมัดละ 10 บาท แพงกว่าอะไร ปาด มะนาวสามถุง 100 ถูกคักถูกเนี่ย เออ สามถุง 100 บ่เด้อ บักพริกนี่คือสิ พริกคือจะ เออ นั่นเด้พี่เอ ราคาเขา 70 80 มันก็แพงอยู่เด้เนาะ เออ เขาก็จะราคาประมาณ 50 เออ นี่เด้พี่เอ อันที่เจ้าปลูกบ่อนสีบ่อนหน่วยจังซั่นติ นี่ใช่ไหม ยายเพียรที่ว่าอะไรนะ พันธุ์อีหยังนะเจ้าว่า แพง แพงอยู่เด้เนาะ โอ้ย เสียมอง ปลูกแล้วก็พากันกินบ่ทัน เออ คือสิสวดโจโกเนาะ จาม เสียงจามนะ คือสิสวดโจโกยายพี่ ไม่กิน ถามลำไย บ่กินของเย็น มันกินแต่ของร้อนๆ นี่ร้านนี่เนี่ยยายพี่ซื้อประจำ เดินมาดูก็ยังว่าดู จะเผื่อมีของอยากซื้อ ป๊าด หน่อไม้หลายคัก ดูหน่อไม้ ถุงเท่าไหร่นี่เฮ็ด ป๊าด หน่อไม้หลายคัก หลายแน่ มา กระดาษคือมีบ้านลุงเหมียน 60 บาท 60 บาท เออ มันก็พอซื้อได้ยาย 60 บาทหนึ่ง เออ มันก็ดีกว่า 80 บาท แม่น ดีกว่า 80 100 นี่งามๆ นี่ยายพี่นี่ งามไหม นี่อันนี้ งามอยู่ เขาจองแล้วนี่ เอาได้ค่ะ ขาย เหรอ นึกว่าเขาจอง เออ ตัดเอา ตัด เออ ก็เอา จะเอาแขวคัดคือว่า บอกคนไปว่า 4 โล 100 ไม่ค่อยยืนตัดก้อนอะ เออ ฮะ ได้ 4 โล เอาบักพริก 4 โล 100 ซื้อ 4 โล ให้ใบ 100 เขา ยืนถ่าเอาตังค์ทอนเนาะ ว่าเจ้าของเอา 2 โลซั่นเด้ อีอ่อนก็ว่า อีอ่อนว่ากระชอนให้เพิ่นทั่ว เออ ใบ 100 เพิ่นสิเอาถุง เอา เลือกได้แล้ว เลือกได้แล้ว สิบ่ยืนค่อยเอาตังค์ อันนี้ต้องยืนค่อยเอาตังค์ทอนอยู่